హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ వెంకీ ఫుడ్స్ అండ్ బ్లాగ్స్. ఈరోజు మన ఛానల్లో ఈ చలికాలంలో వచ్చి దగ్గు, జలుబు అలాగే తుమ్ముల్ని ఎలా ఇంట్లోనే మనం పోగొట్టుకోవాలో ఒక అద్భుతమైన చిట్కా చెప్పబోతున్నాను. ఇది మీ అందరికీ యూజ్ అవుతుంది. ఇది అన్ని సీజన్లో వచ్చే దగ్గు, జలుబు అలాగే తుమ్ములని పోగొట్టడానికి ఈ చిట్కా మీకోసం ఈరోజు నేను చూపించబోతున్నాను. మనం వీడియో స్టార్ట్ చేసే ముందుగా కొత్తగా మన ఛానల్కి ఎవరైనా వచ్చినట్లయితే ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా బెల్ ఐకాన్ కూడా ప్రెస్ చేసేసేయండి. అప్పుడే నేను చేసే బ్యూటిఫుల్ వీడియోస్ అన్నీ మీరు తప్పకుండా ఫాలో అయిపోవచ్చు. ఇక మనం లేట్ చేయకుండా మన ఈ అద్భుతమైన ఈ కషాయాన్ని ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని దాని మీద ఒక గిన్నె లాంటిది పెట్టుకోండి. ఇప్పుడు దాంట్లో మనం 2 గ్లాసుల నీళ్ళు వేసుకోవాలి. ఇలా 2 గ్లాసుల నీళ్ళు వేసుకున్న తర్వాత దీంట్లో మనం ఒక 4 లవంగి మొగ్గలను వేసుకోవాలి. ఈ లవంగి మొగ్గలు బాడీలోని వేడిని పుట్టించడానికి బాగా యూజ్ అవుతాయి. అదేవిధంగా ఒక చిన్న అల్లం ముక్కని కచ్చాపచ్చగా నలగొట్టుకొని దీంట్లో మనం వేసుకోవాలి. ఈ అల్లం అనేది మనకి బాడీలో ఇమ్యూనిటీని పెంచుతుంది. ఇది అప్పుడప్పుడు తీసుకోవడం చాలా మంచిది. ఇలా దగ్గు అది ఉన్నప్పుడు కూడా తీసుకోవడం మీకు చాలా మంచిది. ఇలా అల్లం వేసుకున్న తర్వాత దీంట్లో మనం ఒక 5 మిరియాలని చితక్కొట్టుకొని పౌడర్లా చేసుకొని వేసేసుకోండి. ఈ అల్లం కూడా బాడీలో వేడిని పెంచుతుంది. అదేవిధంగా దీంట్లో మనం పసుపుని వేసుకుంటాం. నెక్స్ట్ ఈ పసుపు అనేది మంచి పసుపుని తీసుకోండి. ఈ ప్యాకెట్లలో పసుపు కాకుండా మనకి న్యాచురల్గా బయట దొరుకుతుంది కదండి, ఆ పసుపు వేసుకుంటే మన ఆరోగ్యానికి చాలా మంచిది. పసుపు అనేది యాంటీసెప్టిక్గా కూడా మనకి పనిచేస్తుంది. బాడీలో ఉన్న ఏదైనా కూడా మనం పసుపుతో మనం పోగొట్టుకోవచ్చు. ఇలా పసుపు వేసుకున్న తర్వాత మనం దీంట్లో ఈ కషాయంలో తులసాకులను వేసుకోవాలి. ఇలా ఒక 20 తులసాకులని తెంపుకొని వేసుకోండి. మన ఇంట్లో ఎప్పుడు దొరుకుతాయి కదండి తులసాకులు. ఇంటి ముందు తులసి చెట్టును కూడా మనం పెంచుకుంటే ఇలాంటివన్నీ మనం కషాయం కూడా తయారు చేసుకోవచ్చు. ఇలా తులసాకులన్నీ కూడా మనం వేసుకున్న తర్వాత దీంట్లో మనం పుదీనా వేసుకోవాలి. ఈ పుదీనా వేసుకోవడం వల్ల మనకి ఈ దగ్గు, జలుబు అలాగే తుమ్ముల నుండి చాలా రిలీఫ్ వస్తుందండి. మనం ఎప్పుడు బిర్యానీలో వాడుతుంటాం, కానీ ఇలా పుదీనా వేసుకొని ఇలా కషాయం చేసుకొని తాగడం వల్ల ఆరోగ్యానికి చాలా మంచిది. నార్మల్ టైంలో కూడా మనం పుదీనా టీని చేసుకోవచ్చు. ఇంకొక వీడియోలో నేను పుదీనా టీ ఎలా చేయాలో మీకు చూపిస్తాను. ఇలా పుదీనా వేసుకున్న తర్వాత ఇలా అన్నీ వేసేసుకున్న తర్వాత మీకు తుమ్ములు కూడా ఉన్నట్లయితే దీంట్లో ఒక 4 వెల్లుల్లి చితక్కొట్టుకొని వేసుకోవాలి. తుమ్ములు లేకపోతే అవసరం లేదండి. ఇలా వేసేసుకున్న తర్వాత అన్నీ కూడా బాగా మరిగించుకోవాలి. మనం ఈ రసాన్ని అంతా కూడా బాగా కలుపుతూ ఒక 2 గ్లాసుల నీళ్ళని వేసాం కదండి, ఈ వాటర్ అంతా కూడా మనకి ఒక గ్లాస్ అయ్యేంత వరకు దీన్ని బాగా మరిగించుకోవాలి. ఇలా బాగా మరిగించుకున్న తర్వాత దీన్ని వడకట్టి కొద్దిగా తేనె కలుపుకొని కొద్దిగా తాగుతూ ఉండాలి. రోజుకి 3 సార్లుగా ఈ వాటర్ని తాగితే మీకు ఒక 2 డేస్లో చాలా రిలీఫ్ వస్తుందండి. ఈ టాబ్లెట్స్ వాడకన్నా ఇవి మనకి చాలా యూజ్ అవుతాయి. ఈ చలికాలంలో అప్పుడప్పుడు తయారు చేసుకొని తాగండి. మీకు ఉన్న దగ్గు, జలుబు అదేవిధంగా తుమ్ములు కూడా ఈ కషాయం అనేది నయం చేస్తుంది. మీరు ఇంట్లో తప్పకుండా ట్రై చేయండి. ఇది చాలా అంటే చాలా యూజ్ అవుతుంది. ఛాతీలో పేరుకుపోయిన కఫాన్ని కూడా ఇది బాగా పోగొడుతుందండి. ఎప్పటి నుంచో కఫం పట్టేసి ఉన్న వాళ్ళు కూడా దీన్ని యూజ్ చేయొచ్చు. ఇది చాలా యూజ్ అవుతుంది. వెల్లుల్లి కూడా వేసుకుంటే చాలా మంచిది. ఈ కషాయాన్ని అప్పుడప్పుడు తాగుతూ ఉండండి ఈ చలికాలంలో. మన కషాయం రెడీ అయిపోయిందండి. ఇలా మనం 2 గ్లాసులు వాటర్ వేసాం కదా, ఇది 1 గ్లాస్ అయ్యేంత వరకు బాగా మరిగించుకోవాలి. ఇక్కడ బాగా మరిగిపోయింది. ఇప్పుడు దీన్ని మనం వడకడదాం. ఇలా వీడియో చూపించిన విధంగా దీన్ని మొత్తాన్ని మనం వడకట్టేసుకోవాలి. ఇలా వడకట్టుకున్న దాంట్లో మనం కొద్దిగా తేనెని యాడ్ చేసుకోవచ్చు, లేదంటే పంచదారను కూడా కొద్దిగా యాడ్ చేసుకొని కలుపుకొని తాగితే చాలా అంటే చాలా బాగుంటుందండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా బెల్ ఐకాన్ ప్రెస్ చేయండి. కొత్తగా వచ్చిన వాళ్ళు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అదేవిధంగా
వీడియోని లైక్ చేయండి. మీరు లైక్ చేసినట్లయితే ఈ వీడియో వేరే వాళ్ళకి వెళ్తుంది. ఈ ఈ చిట్కా వాళ్ళకు కూడా చాలా ఉపయోగపడుతుంది. లాస్ట్ వరకు వీడియోని చూసినందుకు చాలా థ్యాంక్స్ అండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.